비염, 기침 싹 사라지는 기적. 지긋지긋한 기침과 비염을 싹 잡아주는 천연기관지 약이 됩니다. 그 정체 지금 바로 공개합니다. 그 주인공은 바로 대파의 흰 부분과 뿌리, 총백입니다. 마트에서 흔히 보고 버렸던 이 뿌리가 한방에서는 예로부터 감기와 비염 치료제로 쓰였다는 사실 아셨나요? 대파 뿌리의 알리신 성분은 혈액순환을 돕고 몸을 따뜻하게 데워줍니다. 특히 초기 감기 오한을 잡고 막힌 코를 뻥 뚫어주는데 이만한 게 없습니다. 깨끗이 씻은 대파 뿌리를 물에 넣고 푹 끓여 차로 드세요. 여기에 생강과 꿀을 곁들이면 맛도 좋고 효과는 2배가 됩니다.